佢係成口串講部隊嘅教官陳偉忠師傅。好，多謝曬 ，thank you。我呢個徒弟，真係好啊！個個都好，個個都威。好啦，下一位我哋嘅邀请嘉宾，我哋邀请到吴师傅为大家献唱，有请吴玉书师傅，有请，请阿杨同埋鬼妹准备，系啦，请阿杨上嚟呢度，阿杨同埋鬼妹上嚟呢度，请嚟表扬，准备好啦，佢哋，系啦，俾啲掌声 ，Jason 为大家献唱几首名曲啊！非常之開心，咁啊，一陣間等佢介紹唱咩歌俾大家聽先。梁先導演，但係好犀利，好紅啊！係，冇錯，係。紅到半邊天啊！新進嘅歌星添啊！所以歡迎你 ，Jason。係，多謝多謝啊，多謝大會，多謝啊蘇師傅。首先恭祝蘇師傅咧。福如東海，壽比南山，長命百二歲。多謝，新裝力健。多謝。咁啊，大家要我上台，我都冇乜準備，啲歌聲、唱歌都跑步啊、語氣係嘛？我而家行兩步都傻氣喎。誒，等等先。今日咁多肩膀部件喺度啊，咁多位師傅，咁啊，唱翻只開開心心，猛啲㗎啦，經典歌曲啦，好嘛？大家都識嘅。好，咁啊，带俾大家《唐山大兄》。我用普通话再说一遍，我接下来这个歌就是广东歌曲，是啊，这是比较老的歌曲，就是我们李小龙那个时候，就是有出名啊，全世界都知道了。这个歌曲就是纪念他唐山大兄。少少時間，蘇師傅，多謝你。蘇師傅咧就係唐山大兄，所以咧我唱歌，蘇師傅打拳。大家俾掌聲，蘇師傅。就是那命运，你若得。
爱过会卖给，喜欢余生的我的给，反正他要我送我几千，一切都在你手中，有他就发生爆炸节，哈哈，好生的都已经是妹妹，只是无真话到未到底，你小王妃杀佢无天机。该是你三脚全击，场场动我变化无法遮，每日我都下天真谢，实在系刺激紧张莫名，大战我亦无敌嘅，赢尽路和一扑街都睇到身影，就是万年若远若近嘅就会可见。多谢苏志刚，非常谢苏志刚。Thank you。苏志刚，苏志刚，苏志刚，好耐先来。